Hello. 넘마코네커피깡깡တစ်ခွက်ဖြော်တောက်ပါအချိန်ပေးလို့ရခြင်းမှာတင့်တွေ့နိုင်တဲ့ဒုက္ခကြိုးပမ်းမှုမိမိတို့ဆွန့်လွှတ်လိုက်ရင်ဘဝရဲ့ဒုက္ခများကိုမိမိတို့ဆွန့်လွှတ်လိုက်ခြင်းပါပဲကော်ဖီတစ်ခွက်တောက်ချင်တယ်ဆိုရင်တင်ပါလို့ပါတယ်တင်ဟာအိမ်မှာပဲရှိတယ်ဆိုရင်ကော်ဖီဖြော်စက်နဲ့တင်ဖြော်တောက်ပါလိမ့်မယ်ဒါမှမဟုတ်အပြင်ရောက်နေဆိုရင်ဈေးပေါ်ပေါ်ကော်ဖီတစ်ခွက်ဝယ်တောက်ပါလိမ့်မယ်ဒီလောက်နှစ်ခုစလုံးဟာလုံးဝသဘာဝကျပါတယ်ဒါပေမဲ့လုံးဝချမ်းသာမြင်ကွင်းတစ်ခုစိတ်ကူးကြည့်ပါ။တမအုံဆုံးတင်တော့တဲ့ဥသွားပြီးထင်းခွေကြည့်ပါ။ရတဲ့ထင်းနဲ့မိဖို့ပြီးရင်တွေတဲပါ။ကော်ဖီစိတ်မြောင်တင်ချိန်နေတော့ကောင်းကင်မော့ကြည့်ပြီးပြောလိုက်ပါ။တက်ကိုတရားရဲ့နေလေပါလား။ကို့ဘာသာဒီနည်းနဲ့ချိန်လို့ရလာတဲ့ကော်ဖီမုတ်ဟာဆက်နဲ့ချိန်လာတဲ့ကော်ဖီထက်အဆများစွာပိုကောင်းပါလေ။ဘယ်အကြောင်းကြောင့်ပါလဲ။ဖြစ်နိုင်ပွဲရှိတဲ့အကြောင်းကတော့ထင်းရှာမယ်မိဖို့မယ်။ကော်ဖီစိတ်ကိုချိန်မယ်ဆိုတဲ့ကော်ဖီဖြော်တဲ့အစင်တိုင်းအသက်ဝင်လာစေလိုပါပဲဒီလောက်ဆောင်မှုအားလုံးမှာအပိုအလောက်တစ်ခုမှမပါပါဘူးဘဝရှင်သန်နေမှုလို့မိမိတညာပြုတာဒါပါပဲလူဘဝဟာအချိန်နဲ့ကြိုးပမ်းမှုလိုပါတယ်ဘာလို့ပြောချင်တယ်လဲဆိုတော့အချိန်နဲ့ကြိုးပမ်းမှုဆွန့်လွှတ်လိုက်ရင်ဘဝရဲ့ဒုက္ခများဆွန့်လွှတ်လိုက်တာနဲ့အတူတူပါပဲတစ်ခါတည်းအများမှာတတ်တောင်တတာနေရခြင်းရဲ့အရေးမပါတဲ့အတွေ့အကြုံလေးများနဲ့ကြုံကြည့်လိုက်စမ်းပါနံပါတ်၈စက္ခုပေါ်ရောက်ကလောင်သွားကိူးဆိုင်ပါမိမိရဲ့အတွင်းတန်အစမန်ကိုမိမိရဲ့လက်ရည်မှမြင်တွေ့နိုင်ပါတယ်မိမိရဲ့အစ္စတအပေါ်အာယုံထားကြည့်ပါဇေယဟန်းမြတ်ဟာလက်ရည်လှရေးဆွဲခြင်းနဲ့ပကြီးရေးဆွဲခြင်းတို့အပေါ်မြင်တဲ့စိတ်ဝင်စားမှုရှိကြပါတယ်လက်ရည်ပကြီးရေးခြင်းနဲ့ပကြီးရေးဆွဲခြင်းတို့ဟာမိမိတို့အပေါ်အထူးသဖြင့်ဇင်ကျင့်စဉ်ရဲ့အစိတ်ပိုင်းတစ်ခုအနေနဲ့ဘလို့ကိုစားပြုပါသလဲဇင်ယဟန်းမြအီမန်ချက်ကအရှိတန်မိုးရှိနေမဲ့လောရက်တစ်ခုချန်ရက်ထားဖို့ဒါမှမဟုတ်မိမိတို့ရဲ့တက်ကြွမ်းမှုပြသဂုဏ်ယူဖို့မဟုတ်ပါဘူးဒီအစားမိမိတို့ရဲ့အမှုပညာဖန်တီးမှုကနေမိမိတို့ကိုယ်ကိုမိမိတို့ဖော်ပြခြင်းဖြစ်ပါတယ်ဥမာအားဖြင့်နမီကြောကြားတဲ့မဟာယာနဘုံကြီးဣခေယုရဲ့လရေပကြီးများမှာဖော်မပြနိုင်တဲ့စွမ်းအားရှိနေပါတယ်သူရဲ့ပကြီးမှာဖော်ပြထားတဲ့ဝိညာဉ်ဟာမြင်ရသူများအပေါ်လွှမ်းမိုးသွားပါတယ်။အလားတူပဲဆက်စုရဲ့ရှုမြော်ခြင်းပကြီးများမှာလည်းသူ့အတွင်းဝိညာဉ်ရဲ့အနှစ်သာရဟာမှုံမှုံမှိုင်းမှိုင်းမှင်ဆွဲကြောင်းလိုင်းများထဲမှာပါဝင်နေပါရဲ့။သူတို့ရဲ့လက်ရည်ပကြီးနဲ့ပကြီးများဟာသူတို့အတွင်းတရံနဲ့စိတ်ထွက်လာလို့ပြောနိုင်ပါတယ်။လက်ရည်ပကြီးနဲ့ပကြီးဆွဲခြင်းဟာသင်ရဲ့အတွင်းတရံနဲ့ဆက်သွယ်နေတဲ့ခုဖြစ်ပါတယ်။စိတ်တော့ကများဆွန့်လွှတ်ပြီးပုံဆွဲဆက်ကူပါမှာစုတ်တံလှုပ်ရှားခွင့်ပြုလိုက်တဲ့ရိုးရှင်တဲ့အပြုမှုလေးဖြစ်ပါတယ်။အခြားသူများကိုပြသဖို့ရည်ရွယ်ခြင်းမဟုတ်ဘဲမိမိရဲ့အတွင်းတံစောင့်ကြည့်ရင်ဆိုင်ရင်းနဲ့လက်ရေးပကြီးရေးသို့မဟုတ်ပကြီးဆွဲဖို့စူးစားစိတ်ကူးကြည့်ပါ။မြင့်တက်ကြောင်သို့မဟုတ်စတလုံးအားနဲ့မိမိရဲ့အတွင်းတံစံမှန်ကိုဖော်ပြနေပါလိမ့်မယ်။နံပါတ်၉အတန်ကြဲကြဲနဲ့စူးစားပြောကြည့်ပါ။မိမိကိုမိမိတောင်းအားပေးရဲ့နိလန်တစ်ခုဖြစ်ပါတယ်။တဲ့ရဲ့ပိုက်သားနဲ့စကားပြောပြီးအုံနောက်ကိုလှုပ်နှိုးလိုက်ပါမဟာယာနဖုံးတော်ကြီးများပရိတ်တရားရွတ်ဖက်တရဇဲနေတာကိုတွေ့ကြုံပူကြပါသလားပရိတ်တရားတော်များအတန်ကုန်မြှင့်လို့ရွတ်ဖက်ဝေပြုံနေချိန်မှာသူ့ရဲ့အတန်ဟာဖျားကြောင်ဆောင်တွင်မှပဲ့တင်ထန်နေပါတယ်ယဟန်အတော်များများရှိခဲ့လင်သူတို့ရွတ်ဖက်တရဇဲခြင်းရဲ့ပြင်းဟာအဟာပထဝီမြေကြီးကတုန်ဟီးထွက်လာသလိုပါပဲပရိတ်တရားတော်များသူတို့ဘာကြောင့်ဒီလောက်အမှန်ပြည့်နဲ့ရွတ်စုံနေရပါသလဲခိုင်လုံတဲ့အကြောင်းပြချက်ရှိပါတယ်။တာမန်အားဖြင့်တင့်အတန်ကြဲကြဲနဲ့စကားပြောတဲ့အခါမိမိအတန်မိမိကြည်လင်ပြတ်သားစွာကြားနိုင်ပါတယ်။ဒီထက်ပိုတာကဒီလိုပြောလိုက်တဲ့အခါမိမိအုံနာကိုနှိုးဆွအသက်ဝင်စေပါတယ်။မိမိတို့မဟာယာနယဟန်များဟာနနဆောဆောထားပြီးမိမိတို့ရဲ့အုံနာကိုနှိုးထကြည်လင်စေဖို့အတွက်တုတ်တံများရွတ်ဖက်တဲ့ဆဲကြပါတယ်အတန်ကျဲကျဲရွတ်ဖက်တဲ့ဆဲနိုင်ဖို့မိမိတို့ရဲ့ကိုယ်အနေထားကိုတင့်လျော်အောင်ပြုပြင်ထားပြီးဝမ်းပိုင်းနဲ့အသက်ရှူကြပါတယ်အော်ပရာတေးသချင်းဆိုသူများလည်းအလားတူနေကိုတုံးကြပါတယ်ဒီနိလန့်ဟာမိမိခန္ဓာကိုယ်အတွက်အလွန်ကောင်းမွန်စေပါရဲ့ဖုံးတော်ကြီးများတုတ်တံများကျဲလောင်စွာရွတ်ဖက်တဲ့ဆဲကြခြင်းဟာလျော်ကန်တင့်မြတ်လာပါတယ်မနက်ပိုင်းနှုတ်ခွန်းဆက်တာတဲ့အခါစိတ်ပါလက်ပါနဲ့နှုတ်ဆက်ခြင်းဖြစ်ပါစေအတန်ကျဲကျဲပြောခြင်းကိုတစ်နေ့တစ်ချိန်ခန့်စူးစားကြည့်ပါဘလောက်နေသားထိုင်သားရှိသွားသလဲဆိုတာသင်ကိုယ်တိုင်အံ့ဩမိရပါလိမ့်မယ်နံပါတ်30ပြစ္စလက္ခဏ်အစာတောက်ပါနဲ့တုံးဆောင်ဖို့အတွက်အစာတောက်ကိုပြင်ဆင်ပါစိတ်ပါလက်ပါစာတောက်ပါအစာစာတုံးဆောင်ချိန်များမှာ
สาต่อต้องสองเจียนปองอายุใส่ทาวันละอภิเษกทวายเราไม่สูเลยอดีตเนี่ยนั่นน่ะสาวแต่รอต้องเจียนสาต่อไหมนี่แหละสาวไม่มีเราพอการเพิ่มยาเนี่ยเราจะเอาเปลี่ยนต้องสาวไหมย่าสาวเราช่วงเมื่อตั้งใจเจียนสาวไหมสาต่อสาต้องเจียนสุราก็ยังมาทำยามาจากคณะบ้าไหมเข้าป่าตระมาหายานะบูดาจะมามาสู้ชีวะเอ้ยไม่มีเนี่ยนั่งลงตาเนี่ยสาต่อป่าสุราบ้าจ้าป่าวสุโลดเลยสุรา มิมิและเพจขวัดเต่าเดียคาและเพจเต่าเจ้าหมูตะคูเรียบอายองทาบะอาซาซาและขามาและซาซาเจนตะคูเรียบอายองทาบะเห็นจะป่วยต้องสั่งยาญาติเชื้อส่วนเช็ดเปลือกไปแล้วตัวเมียเอาด้วยจีบะเห็นที่เห็นว่าสายเขียวเมียเอาจีบะแต่บางว่าโลกาจีเยี่ยยอมมือโกเจสุเตียทาจีบะมิมิรู้ซาตงและซาซาเมียฮะมิมิรู้เทเมียมิรู้บางเตียเราเยี่ยเลเมียเรามาพิจารณาจาบะเลย มิมิซาต้องในใจมาที่เสียท่าท่าไรเจ้าเพ่มิมิมีมีกันกลางลายสุราที่ชีกันที่ชีลาวอะไรไหมพบไปยาซาเสียมีอปอมิมิรู้ป้าจังยาตาแค่นั้นจาวันเดล่ะแต่ชาติมีอปัวเนี่ยทุ่งยาสายบิวไปไล่ได้อจูซาโกมิมิรู้ปัวเนี่ยเส้นเส้นยาตาแค่จายาลูบาเว่สัตว์ซาต้องใจมาตลอดสามปีได้ขนาดนั้นวะ เจสุเดินทางตัวมีดาบว่าเจียดาวมีเสียงยาดาเข้ามาเส้นเส้นสุราทันเลียดยาชูมายองเดมเข้าเบาเส้นเส้นเจ้าเนี่ยพายานาพงนอจิมยาพงไปเลยหายาฮะชูเจเฮเลียทามาโมบูดาตีเวเฮเลียบอเชคมาเลยอายองซงชูชูกูฮะสัมเปียงเนี่ยสายเส้นตีเวบะนี่ซงดันเชียร์รอทำเป็นสัมเปียงเนี่ยสายเส้นตีเวบะเวยันนี่ซง ยากูสิกี้อ่ะตอนนี้ดาวน์โหลดอ่ะมีอาสงรู้สึกยังไงไหมอ่ะที่อยู่จะเป็นเนี่ยทำไมสบอย่างนี้ไปเลยยูยูทำไมไปเลยบ้างไหมไลฟ์วันนี้เนี่ยทำไมแม่ยามาพี่บีอ่ะตาเห็นลงว่ามาพงเปียจ้าบ้างซึ่งส่งพงเปียมาซึ่งจริงๆอ่ะยังรู้ก่อนเลยวิทยาบาลมาเลี้ยงกันเต็มยาไปเลยยูยูเชื่อใจยังไง มิมิโรหายาเพื่อพงเปียนางลูกสาวเปียตุ้มยาเย่จูบันบุอ้อมเบียวเมียจ้าปูตาจ้าไปเนี่ยมิมิโรยสาต้าปองอันมาเปียวเบียเส้นยันสวาพงเปียไปตรงส่งพงเปียมาล้อบาดโจดะโมหะเกียร์ไปไหมเล่ขณะกูหายาเพื่อเสียเมื่อเสวียนอยู่เต็งเต็งไปไหนเมื่อเสียมันเนี่ยส่งพงเปียไป ส่งพงไปเลยค่ะแล้วดิเซนเจนตรีงายกูอันนี้นั่งลงตัวอย่างไรอาหายาดานาจวบมีตาบัวบีตลอดสาบีได้ดูอัตชาขณะนาไปดีลงนายาเจนอีเวจ้ากามิมิโรส่งตลอดวาบีได้เซนเจนตรีพิวาเจนยาดาวเอาไม่นายบุพเพไปส่งโซระซาลาวจวบเพียวพอตัดแต่เดิมเขาเบาส่งพงเจนอาเซนดามาเจนเซนเจนตรงนี้เลยอายีไปเลยเชยมาเลยเพียวไป นั่นหมายถึงเนี่ยอดีตว่าอดีตการท่าซาตงเจ้าโจชาพุจิบะแต่ตลอดซาตงเจ้าฮะมิมิโรยกขนาดเนี่ยเสกุมีสัญชาติเช่นจีนสิบาร์เลยที่จีว่าจีดบายเต็นเตะกูเหงาหน้ามูนาพิอันนี่บาร์เลยที่ละตมารีพิญญาเนี่ยพิจารณาเช่นมีฮะจีนอยู่ไปยุคเซนสิบาร์เลยตัวฮะสวยสาวมุชีมีนามยาสิจาร์เลยเวสาบุสตันจ้าเอลโซลูรัมฮอบาว ตัวอย่างเช่นเบียตัวอย่างคณะกวาดเต้าป่าทลายอาเมียเบียเชียโยเซอเบียรับเฉพาะเลยตัวหาไทยในเซนเพื่อเสตัวลาในเซนเพื่อเสจริงอยู่ไปอาเก้าลาวาเลยเดี๋ยวชุมาโปอัดตัวในเซนนี้ได้นั่นน่ะสอสอท่าจ่าอุดยาจังเลยยังไม่มีเอลเซนอดเพียเพียเว้นละลาสิวาเลยเส้นเนี่ยยกคณะจามาได้ยังสั่งมุชิวาเลยมิมิยังเสกุมิมิชุมาลาเลยค่ะมิมิยังอัดเต็มเพียลาเลยเต้าเวมุวาเลย มิมิโรสาต้องเนี่ยหายามีฮะยกขนาดคู่เดียวจะเปลี่ยนเข้าไปอู้มิมิโรยังเสียบอเลยลองที่เอาเด็ดแต่ยังมุชิวาเลยอาซาหายาฮะยกขนาดเนี่ยเสกุปงตัวเป็ดตัวเว่ยแต่ตลอดที่การท่าเลยหายาต้องสาวเนี่ยเจนต้องลาเลยค่ะมิมิยังเสียเงินเจนลาวิอาเต้พอเสียตัวก็ยาวเสียลิมยาวรามามิมิโรดูขับมาเป็นนายนบ่าว มิมิยะตายยาเลยจีเลนตันเซนลาวาเลยสั่งจำแบบนี้เนี่ยตาเรือโลแต่ชาบ้ามาซาตงตุมยามาฉันรู้สึกกับตัววานิตาบาเลยมิมิโกโกมิมิมาตีไลค์แค่มามิมิยะเชียบยาช่างเปียงลาวาเลย
มิมิโรยสาตองมัวเนอตางเอาลงวัดเพียบเจริญโพตองส่วนเนี่ยมีอะไรมาสุรามิมิตีวาเลยมิมิอาจารย์พิจารณาแต่เป็นมาเตียตัดตลอดสาตองชีวะนั่นมาสาตองมิมิอันนั้นสงสกัลลงตัวอย่างชาวะมิมิยังเสกุตติกายเฉยอุมาอาเพียยาอาลงอาไม่ใช่มัวมาปวดทรมาร์เลยส่วนเส้นโซโยฮะแต่อุตรวจตาสวยแล้วมุมยามาลมยาวเสวาเลยไหม พ่อยากเห็นการเมืองกับเป็นเอเมียมาเอ็ดดูคนโนมาลูกคอเรเนียงกับสาวเลี้ยงเทตุนที่สาวทาวาเลยทุกคนโนมาสาวมากาเลดคู่เชื่อใจทาเลชีวีมิมิโรเอมาชินีและเชียเมียมากาเลดคู่จิ้วเส้นจันต้องตาเลชีวาเลยกาเลดมาใจส่งไปที่กาเจอร์คู่ยิ้มเสียทาดีพิเศษที่อาบีอาพงจีเอส่งมาสาเลย์ลาเยทาดีพิเศษทุกคนโนมาฮะเอเชียเซตันเนนิทามูปงเซอ เลขาเปียนี่มาเลยมิมิเองก็เลยหลักการจำเนี่ยหลักเส้นทางเราเมียงจีวะเสกก็สวยสาวนายแม่สวยดูคู่เพื่อเชิญเพื่อแม่มิมิลิซายาเลยปกติเราอย่าส่งมาสก้าเพื่อเชิญเพื่อแม่มิมิก็มิมิเปลี่ยนแรงต้องแต่นายแม่อยากดูคู่แล้วเพื่อเชิญเพื่อไปเลยแม่ตีแต่สาวลูกมันรู้ว่ามิมิเอกันเนี่ยมาเลยเชื่อสวยทางนายเนี่ยเลยหลักสวยราจีอาเล็บธรรมดาสาวเพื่อเสียมรู้ว่า เราสู้ใส่จีเจนอาเปียดินยังสว่าเส้นเจนต้องแต่ไหนหมดด้วยเช่นเนี่ยตาลูกอาบายเบสกันลงยืดเฉยเลยมาส่งพี่นายมิมิอาเวเอาปาดได้จำพิวบียาสิมาชิมูอัดเรื่องมาพี่นายน่ะอัดเต็มเชื่อชินีลูดามิอาพามามาบ่าวเวมวยลาดีได้มิมิโรอาลงยังอัดเรื่องแต่มาพี่นายน่ะอัดเต็มเชื่อนั่นจ้าชินีเราสู้รับว่าดีจังจังเบ้พาวมาเทลันเซียมลูดโลพาวมาเลยต่อกายอย่างนี้เซียมลูบ่าวจ้ามันจะหาพี่ไป นั่นหมายสิเลยมิมิไปเพื่อสิ่งเหล่าชอบชาวะมิมิรู้อัตมาอุตตะยาอยู่วะยาวัตถุมีอันเนตายาวกงคันสิเลยเมียโจโจมีมาเชียพยาเจ้ามีอะไรมาโยอันชีพยาเจ้าว่าเจ้าจงอุยเนตไดสันชีพยาเจ้าว่าเมียเป็นอุยโนฮะเซนอุยมีอะไรเซนนมุนาเปียอุบามามีพยาไปอุยนักคุ้มสลองฮะเจ้าด้วยสุกันสิเลยอุยมีพยาไปพับเพื่อรู้เลยสุโร เชื่อกันเลยด้วยสันเจ้าเนี่ยแต่ใช่เชื่อในประเด็นสิบปีมาป่าวเลยลาบานสูงเงาเตี้ยพอรับรู้ว่าโซโลเจน่าก็อุยเมียมาเชื่อไม่ใช่ได้แต่หาจำวันในสิจาร์และสันเจ้าเลยยัดดาวคันสานายเนื้อสุราวะแต่ยังเก่าเนี่ยมาเชื่อป้าเชื่อมีเงินกู้ปองพอวีแต่ยังเสกุทุนยามาเวไว้เลยจีนไรบ้างที่อุยนักคู่หามีมีรอยลุ่นละเจสิ่งในสิจาร์เสมากูซาผิวรับใช่ไหม ซีซั่นนี้แหละสุดยอดเอาไปเจนนี่ใครมาเมื่อไรสีป้าจะมาลูบ้าอ่ะพอพี่เนี่ยชาลังเพชรชาบีมิมิลัตเทมาชินีดาลีรูเบตองจูโรอุยนตะคุพันดีจีวะมิมิลัตเทมาตะคุคุเบชินีเซียวเซกุเนี่ยเนี่ยดีทรีพันดีมัวเชคันบีอะตองชาไนเนี่ยนี่แหละมิวมิวชินีไว้มิมิเนี่ยเซนเซวัยทวดเด็กค่ะเบสซีอัตเต็ตคุโอมิมิมียาอยู่มิมะดีเบสซีโอมิมิอแมนเกลโลมาโลเซนซาวะ มิมิมาชีบิดาเป็นสิ่งที่เป็นเปลี่ยนชีวะเป็นสิ่งที่เราสวายอยู่เป็นสัญจรฮะลมยามมุมเข้าไปเอเยจีเดชะก็มิมิเล่าเวชีเป็นสิ่งที่เราลุ่นละสวาต้องอยู่ในเนสัยท่าชินีบัวนั่นหมายถึงว่ามิมิยังเอกอยู่เช่นสวาเป็นเสมาอีโดเราเช่นเพียมิมิเสกุเลยอยู่เช่นสิเลมิอยู่เช่นมูเนโชชันช่วยดามุชานาเจ ยกขนาดเนี่ยนั่นจะสมัยมัวจันเนจะอุจจาระสมัยมัวบ้าเว้มิมิยังเส้นเนี่ยสีเทาโยเชนสวาทายมิมิยังก้นเนี่ยหางอะไรโลเลียวเช่นแต่ลาวาเลยไหมเปลี่ยนแปลงไปว่าเอ้มิมิยังหายาเลทาซาดองบีก็แค่เอาแต่ส่วนสีแก่เอ้มิมิยังเสียหายเลยปมมัวจะมาแต่ส่วนลาวาเลยไหมมิมิยังเส้นเนี่ยมิมิยังยกเว้นเจเนียรู้ยังสัตว์มัวเลยลาดูเพียบไปเลยมิมิยังอัดเรื่องเดียวโยเชนสีเจเอ้ มิมิจินเลยอาการเนี่ยมีอะไรโยเชนสวาทาวะโยเชนลาเลบัวนี่นี่ฮะลาบามือวะด้าเซนต์มาอัตวิญญาณมาเวโยเชนสวาเนมูสุระมลูอัตดาลุสมเพียเชนเพียบไปยาสีที่ส่งลูกค้าอแมนลูอัปปาดลาส่งเพียบไปลูอัตเดชส่วนกิจุตสายการด้วยต้องอยู่วะด้าหาโชเชนช่วยด่าเจเนกวยเพียบไปโชเชนช่วยด่าเลสุระเต็มบุญในเพียสีเมียอัตองอยู่ในไทยนะวะ แต่โบโลโซยามาซีโนกุเรชิโนนำเข้าไปยาสีตะคุเจนอ่ะบอมิมิเป็นเหล่าเล่นในทางในสุราปาวเอไหม
有些酸内金酸啦，我们表扬人。咪咪，你先讲飞到这块哈，咪咪这个得包扎的块，咪咪个有的啥事的块，也是都蛮快平安完没？阿们这个路阿这是对讲表示苗的，会有动水吗？有些呢不按你哈，咪咪说过天朝表面无一转，来对切干皮白。那么十朝切不烂的多几吧，偏哪间不如跟谁嘞？碰到几面碰到么西扎的照耶？真的吗？东亚超市我也容易很多面碰到么西呗，多扎吧耶？明明若卫生呢，等个面嘞，一笼有生呢，被打面皮白嘞，少嘞加拉面多嘛？明明若地等个我们上扎吧。大的那帮为阿扎古罗面里呢，地落楼上呀啦，一等被买嘛皮白没？地内场呢，大扎多耶，一笼人生可阿多些嘛皮白嘞？地落内场真正呀嘞，不阿内哈，看那个阿人多些呗，也很着重面面哈，偏那个吧嘞。明明路一月头来一下面哈，上高了嘛，七十面十家里面，地路内推是了七八面哈，七不来也到了没吧？大家明明一边多了看面嘛，前日碰到个呗，七十没说西南要进一万嘞，大家明明在买一转嘞，阿龙等了万嘞，等也七万嘞，七牛家格里亚哈，等也欧脑转格里上面嘞，三万里嘞，没有送到安内尼亚面西耶路有三家万嘞。前日碰到事的卡，车单做啊，第二秒怒刷被买的，两少年安内看的啊，都不撇白的。哎妈，你那卡车不烂的你吧？一边拖着卡，前日碰到事吧？明明六二的你秒嘛，第二个三得几吧？那么十个呢？阿得娃娃梳头吧？一边面看三五秒，不露皮相嘞？阿得刚刚梳头梳短吗？明明谁来都得感冒了没？阿达修正我这本是个龙马过足了一万嘞，阿达修头正是个龙啊，阿达修短正是个龙血啊，哪话嘞？表扬人，阿达修头大个不他妈撇白，阿达修短正啊，哪嘛撇白呀？阿达个偏人转面被修头来吹嘛，明明也阿弟哦，站站路口嘞，明明也吃熬那样不来了。阿达的话修头来不然嘞，阿达修短那路了来哪话嘞？大张大张的修理吧，第二张色片你把这修头修短片成哈，都把都色片你这嘛，等也是第二张表拉拉看啥也把里面，等也看那过来，不一切咋拉比，不超为面子呢，提色拉把里面。等你表扬人，没第二幕面呢，等老苗拉把里面。咪咪也先办嘞，咪咪也带兄弟耶，咪咪也说哈，抽屉咪啊，里面你得把嘞，第么看内幕嘞，撇拉咩，阿带兄弟下嘞，面拉把咩，第么看内件，多大出件，等点嘛，等回来你话嘞咩，别看么说，多大多高，啥嘞，阿撇色面回来耶，咪咪也安排嘛，第个比阿带兄弟不清高嘛呗。没这么点麻烦，等谁得大压拉比，等也谁哈，只能人生拉巴里面。那么说些啥子？人的呀，太嘛，太了谁老北京一座，路大面哈，楼下多拉你家子嘛，奶奶身上对口难算哪家的？人精神嘛，啥子啊？也集中批发的，人一张表演啥子？我八路面哇哦。明明如何杀人的杀人杀人的人送得家吧嘞但是人精通精神嘛呗人说的是个龙哈当然那说的等得个来是个龙啊生得哪吧人得说懂得心情进入特别压吧嘞人得说太内经啊你谁老北京一经杀人的吧嘞如大面楼下多拉你家这嘛身上对口来说没事家吧哦明明罗马的塞特西拉皮皮塞哈楼下那幕不苏塞他们一起吗奶奶说对口那幕没事那么明明蓝少那一起明明对你的手中到第二对哈来对楼下面楼下皮的明明楼西子他们不好压下把钱来塞拉对不对你密码皮吧他们的三点他们不可怕不路大皮的目的被照明那山说对他们所言多了楼下那一起มาปีเหมียวไหนมาอู้ซาเซนไทเมซอยิ่งถ้าเมาซอมันกันเนี่ยกูอันเดทาเชียร์มาไหมดูเรียนเนี่ยอัตชงมุอโปอายงสายมาไหมน้องสาวมามิมิโรเซโกเทนจองยามาไหม
第一次东古楼，你打了张皮皮作业，三生谈路亚娃娃，三生做啥谈计划？等下生命波拉为表达的哦，啊来等落茶来吧。咱们的 QQ channel subscribe 路亚的无所谓 ，subscribe 你茶 baby video 的点赞点啊，努力靠拢路嘞，你可以别个冒险。只要路走把大变出来，有钱都不让你照顾，阿爸你奶奶拍片路比娃危险。那现在都要死了，怎么还想到家伙子钱？